ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޓެލެކްލާހުގެ އާ ފިލާވަޅަކަށް ތިޔަ އެންމެ ދަރިވަރުންނަށް މަރުޙަބާ ކިޔަން. ތިޔަ ކުދިންނަށް މިއަދުގެ ފިލާވަޅު ގެނެސްދިނުމުގަ ހުސެން ސޯއާ އެކުގަ ބައިވެރިވެލައްވާނެ ޓްރޭނިން ޓީޗިން ހައްދަވަމުން ގެންދަވާ ބޭފުޅެއް. އެއީ އުއްމުހާނީ މިސް. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ މިސްގެ ހާލު އަލްޙަމްދުލިއްލާހި ވަރަށް ރަނގަޅު. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ހުސެން ސޯ ކުރިން ބުނެލި ފަދައިން ހުސެން ސޯއާއެއްކޮށް މިއަދު ތިކުދިންނަށް ފިލާވަޅުގަ މިސްވެސް ބައިވެރިވާނަން. މިއަދު ތިކުދިން ކިޔަވާލާނީ އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަތަކުގެ ބައިތައް. ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް މިސްއާއެއްކޮށް ދުޢާ ކިޔާލަމާ ހިނގާދޯ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ދަސްކުރާނީ އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަތަކަކީ ކޮބާކަމާ، އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަތަކުގަ ހިމެނޭ އަކުރުތަކަކީ ކޮބާކަން، އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަތަކުގަ ހިމެނޭ އަކުރުތައް އަދާކުރާނެ ގޮތް. މިއަދުގެ މި ފިލާވަޅަކީ ތިކުދިންނަށް ކާމިޔާބު ފިލާވަޅެއް ކަމުގަ ވެގެން ދާނީ، އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަތަކަކީ ކޮބާކަން ބުނެދިނުމުން. އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަތަކުގަ ހިމެނޭ އަކުރުތަކަކީ ކޮބާކަން ފާހަގަކުރުމުން. އަދި އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަތަކުގަ ހިމެނޭ އަކުރުތައް އަދާކުރާނެ ގޮތް އެނގި، އެގޮތަށް އަކުރުތައް އަދާކުރަން އެނގުމުން. ތިކުދިންނަށް މިހާރު ތި ފެންނަ ސްލައިޑުން ފެނިގެން ތި ދަނީ އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަ ބެހިގެންވާ ގޮތް ދައްކުވާދޭ ގްރެފިކް އޯގަނައިޒާއެއް. ޢަރަބި ބަހުން އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފައަށް މި ކިޔަނީ ޣައިރު މުތަޟާއްދަ ސިފަތައް. އެގޮތުން މި ސިފަތައް ބެހިގެންވޭ ހަތް ބަޔަކަށް. އެއީ ޞަފީރު، ޤަލްޤަލާ، ލީން، އިންޙިރާފް، ތަކްރީރް، ތަފައްޝީ، އިސްތިޠާލާ. މި ހަތް ބަޔަށް އަދި އަކުރުތަކެއްވެސް ލިބިގެން އެބަވޭ. އެއީ ޞަފީރު، ޒާ ސީން ޞާދު، ޤަލްޤަލާޔަށް ޤާފް، ޠާ، ބާ، ޖީމް، ދާލް. ލީންގެ ދެ އަކުރެއް އެބަވޭ. އެއީ ވާވް، ޔާ. ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ވާނެ، ލީންގެ އަކުރަކަށް ވާވް އަދި ޔާ ވަނީ، މީން ކޮންމެ އަކުރެއްގަ ސުކުނެއް އޮވެފަ، އޭގެ ކުރީ އަކުރުގަ އަބަފިއްޔެއް އޮންނަ ޙާލަތްތަކުގަ. އިންޙިރާފްގެ އަކުރުތައް ގޮތުގަ ކަނޑައެޅިފަ މިއޮތީ ލާމް އަދި ރާ. ތަކްރީރުގެ އަކުރެއްގެ ގޮތުގަ ހަމައެކަނި ރާ. ތަފައްޝީގެ އެންމެ އަކުރެއް އެއީ ޝީން. އިސްތިޠާލާގެ ވެސް އެންމެ އަކުރެއް އެއީ ޟާދު. ޞަފީރު. ޞަފީރުގެ ބަހުގެ މާނައަކީ ދޫނީގެ އަޑާ އެއްވައްތަރު އަޑު. ތަޖްވީދު ޢިލްމުވެރިންގެ އަރިހުގަ ޞަފީރުގެ މާނައަކީ އަކުރު އަދާކުރާއިރު އަޑުގަ ތޫނުކަމެއް ހުރުން. މި އަޑަކީ ދެދަތްޕިލާގެ މެދު ދެދަތާ ދުލުގެ ކުރިއާއި ދެމެދުން ނުކުންނަ އިތުރު އަޑެއް. މި ޞިފާގަ ހިމެނެނީ ތިން އަކުރު. އެ އަކުރުތަކަކީ ޒާ، ސީން، ޞާދު. އަޒް، އިޒް، އުޒް. އަސް، އިސް، އުސް. އަޞް، އިޞް، އުޞް. ލީން. ލީންގެ ލުޣަވީ މާނައަކީ ފަސޭހަވުމެއް. އަދި ލީންގެ އިޞްޠިލާޙީ މާނައަކީ އަކުރު އަދާކުރާއިރު ފަސޭހަކަމާއެކީ އޭގެ މަޚްރަޖައިން އަކުރު ނިކުތުމެއް. މި ސިފާގަ ހިމެނެނީ ދެ އަކުރު. އެއީ އަބަފިލީގެ ފަހަތަށް އަންނަ ސުކުންވެގެންވާ ވާވްއާ އަދި ސުކުންވެގެންވާ ޔާ. ތިކުދިން ވަރަށް ބޮޑަށް ހަނދާނުގަ ބަހައްޓަންވާނެ ލީންގެ އަކުރުގެ މިސާލު ހޯދާއިރުގަ ވާވް އަދި ޔާ އަންނަ ކޮންމެ ތަނެއް ނުވާނެ. ޝަރުތަކީ ވާވްގަ ސުކުނެއް އޮވެފަ އޭގެ ކުރިން އަބަފިއްޔެއް އޮތުން. އަދި ލީންގެ ޔާގެ ޝަރުތަކީ ޔާގެ ސުކުނެއް އޮވެފަ އޭގެ ކުރިއަށް އަބަފިއްޔެއް އޮތުން. މިސާލަކަށް، ޚައުފް، ބައިތް، މިގޮތަށް ވާ ތަންތަނުގަ އޮންނަ ވާވާ އޮންނަ ޔާ އެއީ ލީންގެ ޔާއަކަށް ވާނެ. އިންޙިރާފް. އިންޙިރާފްގެ ލުޣަވީ މާނައަކީ އެއްޗެއް ދޫކޮށް އެއްފަރާތަށް ލުމެއް. އަދި އިންޙިރާފްގެ އިޞްޠިލާޙީ މާނައަކީ އަކުރު އޭގެ މަޚްރަޖައިން އަދާކުރާއިރު ދުލުގެ ކުރީކޮޅާ ދިމާއަށް މަޚްރަޖުން އެއްފަރާތް ވެލުމެއް. މި ޞިފާގަ ހިމެނެނީ ދެ އަކުރެއް. އެއީ ލާމް އާއި ރާ. އަލް، އިލް، އުލް. އަރް، އިރް، އުރް. ތަފައްޝީ. ތަފައްޝީގެ ލުޣަވީ މާނައަކީ ފެތުރުން. އަދި އިޞްޠިލާޙީ މާނައަކީ އަކުރު ކިޔާއިރު އަނގައިގެ ތެރޭގަ ވައި ފެތުރުން. މި ޞިފަގަ ހިމެނެނީ އެންމެ އަކުރެއް، އެއީ ޝީން. ތިކުދިން ޝީނު ކިޔާއިރުގަ އެ އަކުރު ރީތިކޮށް ކިޔުމަށްޓަކާ ހަދަންޖެހޭ ގޮތަކީ ދުލުގެ މެދު މަތީ ތައްޔާ ދިމާލަށް އުފުލާލަން ޖެހޭނެ. އެ އުފުލާލާ އިރުގަ އަނގަ ރީތިކޮށް ވަށްވާނެ، އަދި އަނގައިގެ ތެރޭގަ އެ އަޑު ފެތުރޭނެ. މިސާލަކަށް، އަޝް، އިޝް، އުޝް. ދެން މިސް މި ބަލާލަނީ ޤަލްޤަލާ މި ސިފަޔަށް. ބަހުގެ ގޮތުން ޤަލްޤަލާގެ މާނަޔަކީ ގުޑުން އުފެއްދުން. ތަޖްވީދު ޢިލްމުވެރިންގެ އަރިހުގަ ޤަލްޤަލާގެ މާނަޔަކީ އަކުރު އަދާކުރާ ވަގުތު އޭގެ މަޚްރަޖުގަ ގުޑުން އުފެއްދުން. ޤަލްޤަލާގެ މި ސިފައިގަ ހިމެނެނީ ފަސް އަކުރު. އެއީ ޤާފް، ޚޯ، ބާ، ޖީމް، ދާލް. މި އަކުރުތައް އެއް ޖުމްލައެއްގަ ކިޔަނީ ޤުޠުބް ޖަދް މިގޮތަށް. މި އަކުރުތައް ޤަލްޤަލާވަނީ މި އަކުރުތަކުގަ ސުކުން ޖެހިގެން އަންނަ ހިނދު ޖަހްރާ ޝިއްދާގެ ސިފަ އެއްފަހަރާ ފުރިހަމަވުމުގެ ސަބަބުން. މާނައަކީ، އަކުރު އަދާކުރުމުގަ ނޭވާޔާ އަޑު ބަންދުވާލެއް ފުރިހަމަވުމުގެ ސަބަބުން، އަކުރު އަދާކުރުމުގަ އަންނަ ތަކްލީފުން ސަލާމަތްވުމާ އެކު، އަކުރު ފާޅުކުރުމަށް އިތުރު ސިފައެއް ބޭނުން ޖެހޭތީ. މިސާލަކަށް، ޤާފް. ޤާފް ސުކުން ޖެހިގެން އަންނަ ހިނދު ޖަހްރާ ޝިއްދާގެ ސިފަ އެއްފަހަރާ ފުރިހަމަވުމުގެ ސަބަބުން ޤާފް ސުކުން އަދާކުރުމަށްޓަކާ އިތުރު ސިފައެއް އެބަ ބޭނުންވޭ. އަޤް، އަޤް. ނޭވާ އަދި އަޑު ބަންދުވެ، ބަންދުކުރުމުގެ ސަބަބުން އެ އަކުރު އަދާކުރުމަށް ކޮންމެސް ވަރެއްގެ ތަކްލީފްތަކެއް އެބަ އުފުލަން ޖެހޭ. އެގޮތުން ތަޖްވީދު ޢިލްމުވެރިން މި ފަސް އަކުރު އަދާކުރުމުގަ ޖަހްރާ ޝިއްދާ އެއްފަހަރާ ދިނުމުގެ ސަބަބުން އަކުރު އަދާކުރުމަށްޓަކާ އެ އަންނަ ތަކްލީފުން ސަލާމަތްވުމަށްޓަކާ ޤަލްޤަލާގެ ސިފަ މިވަނީ އިތުރު ކުރައްވާފަ. އެގޮތުން މި ފަސް އަކުރުގަ ސުކުން ޖެހިގެން އަންނަ ހާލަތުގަ ޤަލްޤަލާގެ ސިފަ ލާޒިމް ކުރައްވާފަ މިވަނީ މި އަކުރު އަދާކުރުމަށް ފަސޭހަޔަކަށް. މިސާލަކަށް، އަޤް، އަޤް، އަޠް، އަޠް، އަބް، އަބް، އަޖް، އަޖް، އަދް، އަދް. ތަކްރީރުގެ ލުޣަވީ މާނަޔަކީ ތަކުރާރުވުމޭ. އިޞްޠިލާޙީ މާނަޔަކީ އަކުރު އަދާކުރުމުގަ ދުލުގެ ކުރީކޮޅު ތުރުތުރު އެޅުމޭ. އަކުރު އަދާކުރާ ހިނދު ދުލުގެ ކުރީކޮޅުގަ އުފެދޭ ތުރުތުރުލުމެކޭ. ތަކްރީރު މި ސިފައިގަ ހިމެނެނީ ރާ މި އަކުރު. ރާ އަދާކުރުމުގަ ދުލުގެ ކުރީގަ އުފެދޭ ތުރުތުރުލުމަކީ އޭގެ ޒާތުގަ ރާގަ އެކުލެވިގެންވާ އެއްޗެއް. އެހެން ސިފަތަކާ ޚިލާފަށް ތަޤްރީރުގެ ސިފަޔަކީ، އެ ސިފަޔަކުން ސަލާމަތްވެ ރައްކާތެރިވުމަށް ކިޔައިދެވޭ ސިފައެއް. ސަބަބަކީ، ތަޤްރީރުގެ ސިފަޔާ ނުލާ ރާގެ އަޑު ނުނިކުންނާނެ. ސަލާމަތްވެ ރައްކާތެރިވުމަށް ކިޔައިދެވޭ ސިފައެކޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ، ރާގެ ތަކުރާރުވުން ނުވަތަ ދުލުގެ ކުރީގަ ހުންނަ ތުރުތުރުލުން އެކީ ފޮރުވިގެން ދާ ގޮތަށް ކިޔުމެއްވެސް ނޫން. ތަކުރާރުވާ މިންވަރު ކުޑަކުރުމަށް ބުނެވޭ ބުނެވުމެއް އެއީ. މިސާލަކަށް، ރާގެ ތަޤްރީރު ދިގު ދެމިގެން ދާ ގޮތަށް އަރް، އިރް، އުރް ނުވަތަ ތަޤްރީރުގެ އެއްވެސް މިންވަރެއް ނުލާ އަދް، އިދް، އުރް މި ދެގޮތަށް ކިޔުމެއްވެސް ނޫނޭ މި ބުނެވެނީ. އޭގެ ބަދަލުގަ ތިކުދިން ސަމާލުކަން ދޭންވީ ރާގަ ތަޤްރީރުގެ މިންވަރު މެދުމިނެއްގަ ހިފެހެއްޓުމަށްފަހު ކިޔަވާލުމަށް. މިސާލަކަށް، އަރް، އިރް، އުރް. މީގެ އިތުރުން ތިކުދިން ސަމާލުކަން ދޭންވާނެ ރާ ސުކުން ޖެހޭ ހާލަތުގަ، ރާ ސުކުނުގެ ކުރީގަ އަބަފިލި ނުވަތަ އޫފިލި އޮތިއްޔާ އެ ރާ ބަރުކޮށް އަދާކުރަން. އަދި ރާ ސުކުންވެފަ އޭގެ ކުރީގަ އިބިފިއްޔެއް އޮތިއްޔާ ލުއިކޮށް އަދާކުރުމަށް. އިސްތިޠާލާ. އިސްތިޠާލާގެ ލުޣަވީ މާނަޔަކީ ދެމުމެއް. އިޞްޠިލާޙީ މާނަޔަކީ އަކުރު ކިޔާއިރު ދުލުގެ ފެށޭ ހިސާބުން ނިމޭ ހިސާބަށް ދުލުގެ ދެފަރާތުގަ އަޑު ދެމިފައި ހުރުމެއް. އިސްތިޠާލާގެ މި ސިފައިގައިވެސް ހިމެނެނީ އެންމެ އަކުރެއް، އެއީ ޟާދު. އިސްތިޠާލާގެ ޟާދު އަދާކުރާއިރު ތިކުދިން ސަމާލުކަން ދޭންވާނެ، ދުލުގެ އެއް އަރިމަތި ނުވަތަ ދެ އަރިމަތި އެކު އެކީ އެންމެ އެތެރެއިން ފެށިގެން އެންމެ ބޭރަށް ލާމްގެ މަޚްރަޖާ ހަމަޔަށް ދުލުގެ އަރިމަތި ދަމާލުމަށްފަހު ކިޔާލަން. މިސާލަކަށް، އަޟް، އިޟް، އުޟް. މިހާރު މިއޮތީ ތިކުދިންގެ ފިލާވަޅުގެ މަސައްކަތާ ހިސާބަށް އާދެވިފަ. މި މަސައްކަތަށް ތިކުދިން ތައްޔާރުވުމުގެ ގޮތުން ހުރިހާ ކުދިން ވެސް މި ސޯ ދީފަ އޮތް ގަނޑު، މަސައްކަތުގެ ގަނޑު ހުރިހާ ކުދިން ވެސް ޖެހޭނެ ތިކުދިން އަތްފޯރާ ހިސާބުގަ އޮންނަން ގަލަމަކާ އެކުގަ ނުވަތަ ފަންސޫރަކާ އެކުގަ. އެގޮތުން ތިކުދިން މިއަދު މި މަސައްކަތަކީ ތިކުދިން ކިޔެވި ފިލާވަޅުގަ ހިމެނޭ ބައިތަކުގެ އަކުރުތައް ތިކުދިންނަށް ދެނެގަނެވިފަ ނުވަތަ އެނގިފަހުރީ ކިހާ މިންވަރަކަށްތޯ ބެލުމަށްޓަކައި. އިނގޭ؟ އެހެންމަ އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަ ހިމެނޭ އަކުރުތައް ތިކުދިން އަތުގަ އޮތް ގަނޑުން ޖެހޭނެ ފާހަގަކޮށްލަދޭން. އެހެންމަ ހުރިހާ ކުދިން ވެސް މި މަސައްކަތަށް ތައްޔާރުވުމަށް ސޯ ދަންނަވަން. އިނގޭ؟ މިއަދުގެ މިސްމެންގެ މި ފިލާވަޅުގަ 6 ބީގެ ހަތަރު ދަރިވަރުން މިސްމެންނާއެކު އެބަ ބައިވެރިވޭ. އެއީ މާޔާ، އަނުމް، ސާހިލް، ލިޔާ. މަސައްކަތަށް ދިޔުމުގެ ކުރިން މިސް ބޭނުން ތިކުދިން ފިލާވަޅު ދަސްވެފަ ހުރި މިންވަރެއް ބަލާލަން. މާޔާ މިސްއަށް ބުނެލަދީބަ، އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަ ބެހެނީ ކިތައް ބަޔަކަށް؟ ރިޔާ، މިސްއަށް ބުނެލަދީބަ އެ ހަތް ބައިގެ ތެރެއިން ކޮންމެސް އެއް ބައެއް. ޞަފިއްޔާ. ސޯ ހީވޭ އަނުމް ވަރަށް ބޮޑު ސުވާލަކަށް ޖަވާބެއް ދޭން ބޭނުންވެފަ އިންނަހެން. އިނގޭ؟ އަނުމް ބުނެދީބަ މި ސޮފީރުގަ ހިމެނޭ އަކުރުތައް. ޒާ، ސީން، ޞާދު. ސާހިލް ސޯ ބުނެދީބަ މި ލީންގެ ދެ އަކުރު ކަމުގަ ވާވް އަދި ޔާ ލީންގެ އަކުރަކަށް ވަނީ ކޮން ހާލަތެއްގައިތޯ؟ ވާވް ސުކުނާ ޔާ ސުކުނުގެ ކުރިއަށް އަބަފިލި ޔާ އޮތުމުން. މި ހިސާބުން ހިނގާ މިހާރު ތިކުދިން އަތުގަ ތިއޮތް މަސައްކަތް ކޮށްލަން ފައްޓަމާ. އިނގޭ؟ އެގޮތުން ތިކުދިން ތި މަސައްކަތުގަ ކުރާނީ އިދިކޮޅު ސިފަ ލިބިގެންވާ ލާޒިމް ސިފަގަ ހިމެނޭ ބައިތަކު ތެރޭގަ ހިމެނޭ އަކުރުތައް ތިކުދިން ފާހަގަކޮށްލަދޭން. އިނގޭ؟ ފާހަގަކޮށްލަދިނުމުގަ ތިކުދިން ވަރަށް ބޮޑަށް ފަރުވާތެރިކަން ބަހައްޓަން ވާނެ މި އަނެއް އެ ބައިގަ ހިމެނޭ އަކުރުތަކު ތެރޭގަ މި ރިޕީޓްވެފަ ހުންނަ އަކުރުތައް ވެސް ހުންނާނެ. އެހެންމަ ހިނގަމާ މަސައްކަތް ފައްޓަމާ ހުރިހާ ކުދިން. ތިކުދިން މި މަސައްކަތް ފުރިހަމަކޮށްލަން މިސްމެން ދޭނަން 2 މިނެޓުގެ ވަގުތުކޮޅެއް. އެހެންވީމަ ހުރިހާ ކުދިން މަސައްކަތް އަވަހަށް ފަށާނެ. މިހާރު މިއޮތީ ތިކުދިންނަށް ހަވާލު ކުރެވުނު މަސައްކަތުގެ ވަގުތު ހަމަވެފަ. ދެން ސޯ މިހާރު މި ބަލާނީ ތިކުދިން ކުރި މަސައްކަތް ކުރެވިފަ ހުރީ ރަނގަޅަށްތޯ ބަލާލަން އިނގޭ. އެގޮތުން މި އަނެއް ސާހިލް ފާހަގަކުރެވުނު އަކުރުތަކުގެ ތެރެއިން ކޮންމެސް އެއްބައެއް ބުނެލަދެއްވާ. تنقض. މިތަނުން ކިޔާއިރު ޟޯއީ އިސްތިޠާލާ އިން އަކުރެއް. ކޮބާ؟ އަނުމްއަށް ފާހަގަކޮށްލެވުނީ ކޮން މިސާލެއް؟ އަނުމް ބުނެލަދީބަ. يبلوكم. ބާއަކީ ޤަލްޤަލާގެ އަކުރެއް. ކޮބާ ރިޔާހު ފާހަގަކޮށްލެވުނު މިސާލު ރިޔާހު އަޅެ ބުނެލަދީބަ. ساء. ސީނު މީ ތަފައްޝީގެ އަކުރެއް. މާޔާ؟ މާޔާއަށް ކޮންބައެއް ފާހަގަކޮށްލެވުނީ؟ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ أربعة. ރާއަކީ ތަކްރީރުގެ ރާ. ކޮބާ؟ ހުރިހާ ކުދިން މިހާރު މަސައްކަތް ނިންމާލެވިއްޖެ ދޯ؟ މިސް އުއްމީދު ކުރަން މި ކުދިން ފާހަގަކޮށްލި ގޮތަށް ތި ހުރިހާ ކުދިން ވެސް އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފައިގެ ބައިތައް ތި ކުދިން ވެސް ފާހަގަކޮށްލާފަ ވާނެ ކަމަށް. ދެން ހިނގާ ބަލާލަމާ ދޯ ތި ކުދިން ހޯދި މިސާލުތައް ރަނގަޅުތޯ؟ މިހާރު މިސް މި ބަލާލަނީ ތިކުދިންނަށް ހަވާލުކުރި މަސައްކަތް ތިކުދިން ނިންމާފަ ވަނީ ރަނގަޅަށްތޯ. ސޮފީން، މި ސިފައިގަ މިސް ފާހަގަކޮށްލާފަ މިވަނީ ދެ މިސާލެއް. އެއީ غزلها، ޒަ، ޒަ، މީ ސޮފީންގެ އަކުރެއް. ޤަލްޤަލާ. ޤަލްޤަލާއަށްވެސް ދެ މިސާލު މި ސްލައިޑުގަ މިސް ފާހަގަކޮށްލާފަ މިވަނީ. وقد. ދާލް ސުކުން ޖެހިގެން އަންނަ ހާލަތުގަ ޤަލްޤަލާ ވާނެ. އަދި ހަމައެއާއެކު يبلوكم، ބާ ސުކުން ޖެހޭ ހާލަތުގަ ޤަލްޤަލާ ވާނެ. ލީން. ލީންގަ ހިމެނޭ ވާވް އަދި ޔާ. މި ދެ އަކުރަށްވެސް މިސާލު ހޯދާލާފަ މިވަނީ. މިސް އުއްމީދު ކުރަނީ ތިކުދިންވެސް މި ދެ އަކުރަށް ހަމަ ހޯދާލާފަ ވާނެ ކަމަށް. وأوفوا بينكم. އިންޙިރާފް. އިންޙިރާފް މި ސިފައިގަ ހިމެނޭ ލާމް އަދި ރާ މި ދެ އަކުރަށްވެސް މިސާލު ހޯދާލާފަ މިވަނީ. ލާމަށް، ލާމް މި އަކުރަށް މިސް މިވަނީ ولا މި ކަލިމަ ހޯދާލާފަ އަދި ރާ މި އަކުރަށް أربا މި ކަލިމަ މިސް ހޯދާލާފަ މިވަނީ. ތަޤްރީރު. ތަޤްރީރުގެ އަކުރެއްގެ ގޮތުގަ މިއަންނަނީ ހަމައެކަނި ރާ އެކަނި. މިސް ތިކުދިންނަށް ހަވާލުކުރި މަސައްކަތުގަވެސް ތަޤްރީރުގެ އަކުރެއްގެ ގޮތުގަ ފާހަގަވާން ހަމައެކަނި އޮތް ކަލިމައަކީ އަރުބާ މި ކަލިމަ. ތަފައްޝީ. މި ސިފަޔަށް މިސް ފާހަގަކޮށްލާފައިވާ ދެ ކަލިމަޔަކީ ޝާއަ، ޔަޝާއު މި ދެ ކަލިމަ. އިސްތިޠާލާގެ މިސާލެއްގެ ގޮތުގަ މިސް ފާހަގަކޮށްލާފަ މިވަނީ ތަންޤުޟު، ނަޤަޟަތް މި ދެ ކަލިމަ އެކަނި. މި ހިސާބު މިއޮތީ ތިކުދިންގެ ފިލާވަޅު ނިމުމަކާ ހިސާބަށް އައިއްސަ. މިސްމެން އުއްމީދު ކުރަން އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފައިގެ ބައިތަކާ، އެ ބައިތައް، އެ އަކުރުތަކާ، އެ އަކުރުތައް އަދާކުރާނެ ގޮތް ތިކުދިންނަށް ކޮންމެސް ވަރަކަށް ފަހުމް ވެއްޖެ ކަމަށް. އަދި ސޯ އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅު ތެރޭގަ ތިކުދިންނަށް ހަވާލު ކުރެވުނު މަސައްކަތްތައް ވަރަށް ފުރިހަމަ ތިކުދިން ގޭގަ ނިންމާނެ ކަމަށް. އަދި ތިކުދިން ވާނެ އެ މަސައްކަތް ނިންމާފަ މިސްއާ އަދި ސޯއަށް އެ ފިލާވަޅު މި ހަފްތާ ތެރޭގަ ދައްކާލަދޭން. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން ހުރިހާ ކުދިންނަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑީޕީއެސް ޓެލެކްލާސް.